新竹竹北个農地長期面臨復育計畫徵收个爭議，緊受到威脅。係得著全國冠軍米這項光榮个一個在地个耕種人，幾十年來持續守護等田坵。在這同時，因為有一擺个機會，佢開始種小麥。煞無想著呢，酒廠當中意，就決定用佢種个小麥來焗酒。長期在在地个豐禾會協會就打幫辦麥酒散步節，帶等來參加个人共下了解這方土地个故事。林秋玲同江長敏个報導。下晝時頭，天時當好，溫度也當舒爽，一群人陸陸續續來到竹北个東海湖。 等一下，我們直走出去，右轉，看地上的路標，再右轉，就可以直接進入我們的活動的場域了。 集合報到好過後，大家就準備去散步。這日，臺灣豐禾子協會在竹北東海湖舉辦麥酒散步節活動，希望較多人來認識這個大都市脣頭个靚靚農村。 很多朋友啊，並不是很清楚，就在新竹高鐵站旁邊，有這麼一片好山好水，而且還有非常多，就是很好的物產啊。就像我們今天這個活動的這個核心主角啊，就是璞玉生小麥啊這款啤酒，這樣子的一個好物產呢，其實就是在這片好山好水裡面生產出來的。那怎麼樣子能夠讓更多的朋友啊了解啊這片美麗的風光，以及這些豐富的物產，是我們這個活動啊第一個最重要的目的。 會辦這場活動，主要也係因為這種麥酒个原料小麥，就係對東海客家庄來个，係冠軍米農民田秀喜所生產个。再過有竹北在地个酒廠做成麥酒，舊年還得著了世界麥酒大賽个銅牌。 𠊎俚係臺灣啊，該酒商啊，吼，係對𠊎俚臺灣个，其實新鮮嘛，健康啊，你進口个你毋知佢仰般人來，還過在恁遠吼，仰般人來該種个，𠊎俚毋知。 有想講你種个小麥會分人拿去做酒無？ 欸，無行想啦，該係做𠊎个全麥个吐司吼，還過麵包，堅果麵包恁樣啦。 今年67歲个田秀喜，大家都喊佢田爸，佢從細就跈等爺哀蒔田。毋過，正無想著，有一日，佢个老屋，佢个田，會分政府徵收忒去。 爭議啊，20年了啊。 20年恁久了。啊，講你有緊翻屋个啊？ 係。 你有分人徵收忒去？ 係，𠊎田這分人徵收忒了，還過老屋啊分人徵收忒，還𠊎這下到這兜，𠊎俚這東海這兜个田係𠊎全部摎人搶个，該無𠊎个田。 所以本身有个做成分人收，係。所以你這正做三家做成摎人搶。 係，做人搶。 半年零前，客家新聞雜誌个節目也係訪問過田秀喜。該當時，佢正種小麥無幾久。恁多年來過去了，徵收个威脅還係存在。毋過佢也還在這繼續守護等田坵。看這歸大片金黃金黃个麥田，一串一串个麥串都恁靚，日頭下像係騎衛兵樣仔企到等等，成下仔風吹啊過來，還會跈等風搖。看下去實在還靚哪！小麥當香，饅頭當好食，這裡肚還有田秀喜添放毋忒个故事。 𠊎讀小學个時節啦，該下學校有營養午餐，該美國人援助𠊎俚个，恁所以在學校一禮拜有一擺做饅頭个時節，吼，佢會摎該𠊎俚這小麥个麥，摎麵粉共下攪吼，恁樣做一隻隻，還該咬起來感覺到當爽啊！𠊎該種个記憶啊，就一直無跌忒。 這片麥田就在竹北高鐵站脣頭，係2021時節，在全國名米產地冠軍賽拿到冠軍个農民田秀喜種个。頭一擺試種，四隻零月過忒咧，這一甲當个麥粿總算愛割咧。 啊，省工，一般𠊎俚講个係插秧个一種吼，就係較粗獷，毋係講像禾吼，抵抗力各方面像人，佢較人還愛多工，愛巡田水吼，還愛去挷草，愛去餵肥管理吼。啊，這𠊎試著，因為該天時冷，佢病蟲害這兜也較少。 我生平啊，哈，生平第一次割啦，第一擺割啦，哎呀，所以毋知个地方又強調羅師傅這兜。 田秀喜請佢个叔伯老弟來𢯭割，種个係平常時佢自家割禾機，大家都吂識割過小麥，所以愛割之前，還愛先調整機器。 這種車設計本身是有割小麥的，佢無按像稻子那樣那麼密集啊，所以我們要割，可能要稍微快一點點，它才有辦法說可以去處理得乾乾淨淨這樣子，要不然不夠厚啊。 啊，這麥吼，你看佢這有熟無熟吼？哦，這𠊎拿來恁樣。哦，這吼，佢這麥應該比穀吼，又較大兜哦。還無穀來講，佢無法度吼，恁樣伸做得伸開來，脫殼，這佢做得有熟咧。哦，佢有兩隻隻滾來生，啊，兩脆脆。 在田坵項拈過禾機無夠多个麥糰，同時也看品質。對田秀喜來講，因為耕種，佢摎土地有當深个感情。 𠊎頭擺後生个時有出去做頭路，但是過尾爺哀多歲咧，佢無法度好耕種，恁樣接下來從事咧耕田。還摎，也摎𠊎俚自家在這長大个泥仔啊，來連結啊，吼，係非常感覺非常有个感情。 從細屋下出耕田，毋過田秀喜中年轉業，本旦係賣書个，下後轉來耕種。當無奈何个係，恁多年來，佢个土地分人徵收了兩擺，無想到連漂亮个田坵也隨時就可能會分人徵收忒。毋過，只要地還在，就做得放寄望。看到車頭項滿滿个小麥，看得出田秀喜非常歡喜。佢因為配合停灌休耕政策，佢个六甲地淨賰這坵，因為種小麥還毋會放寄望。 像人自家講个，來放無薪假，但是田啊，無整理當遽就變荒蕪啊。恁樣講，該雜草叢生吼，生到淰淰吼，你等下擺萬一你會死个時，該又會花當多精神去啊。心裡較不平衡个就係講，你無收入，對農民啊，食虧當大。處理走來吼，加入𠊎个冠軍米吼，分消費者摎飯共下煮紅來食。 一路還係會過，田秀喜自家種个小麥自家賣。臺灣種个小麥量當大，就係頭下麥產量較少，價數也較貴。 有盡多人愛訂咧，訂200零包个，可能貴價幾十銀恁樣啊。應該因為你產量少啊，𠊎有工錢，𠊎乜共樣愛一個養家活口吼的一個那個生計啊吼，恁樣講，農民就靠天吃飯，就愛看這收成啊。 在田秀喜个田項勤勞，看啊這附近呢，緊來緊多高天天个大樓，一枋一枋高鐵也對這修上啊過。東海愛後下山村，就在竹北高鐵站脣頭，隔一條大路就係高天天个大樓，一片係莊下个，一片係城市，現代化開發个腳步，從來就毋識停下來。 這邊一直在過往20年來都有徵收的議題。那隨著不同的時期，就有不同的團隊跟行動者投入到地方。那我們接棒於之前的行動者，我們想要用一些更當代、更貼近大家的方式，邀請不同的人走到東海箍，走到下山村，走到隘口這些地景裡面。毋過雙方之間个關係，敢就可能無係存在這種開發關係，係做得共好个呢？ 那城鄉共好的概念指的是，鄉村的發展呢，其實需要城市的資源來投入跟參與，但是城市居民的生活呢，也需要鄉村的環境啊，才會有更好的這個生活空間。所以我們透過種種的這個活動呢，來邀請更多的城市居民啊，來這個投入他們的資源，來關心鄉村的發展。我們也把這個鄉村呢，營造成更豐富的環境。 一直為著這土地个正義啊，所以𠊎一直就該堅持講，恁樣好个農田，毋好恁樣開發淨淨恁樣四界鳥籠啊，吼，恁樣个後，屋有地價起又恁貴，後生人來買屋買毋起，所以𠊎一直希望講，恁樣這土地吼，好个農田，生產好个糧食，愛保留下來，毋好恁樣無淨淨。 年頭前，這塊土地種出了冠軍米，也種出了傑出得著國際麥酒大獎个小麥。麥酒三多節活動，結合土地議題，希望大家來認識這塊土地項發生个事情，也進一步付出關心。 無兩個月來。 這無兩個月。 就是無彼个兩個月來。再有一个4個月，4個月、3個月、2個月攏有。 馬老朋友。 啊，佢朋友看著麼个？ 會係馬老朋友。 啊，有看著恁多田、恁多水嗎？ 有。 其實我頭拄仔咧行的時陣，我發現講，欸，這若閣起一間，哇，足大間的樓仔厝，嘿，其實吼，這應該是咱台灣的產地攏會拄著這款的問題啦，就是咱的糧食自給率嘛，毋是講100%嘛，無啊，這擺差不多三成爾，所以我感覺講，若是有法度會使保留這个產地，抑是講會使吸引閣較濟少年人入來遮種田，其實咱對咱台灣這是真正較好的代誌啊。 它夏天的時候，它要把一個土，然後放水，然後就是一個黏泥巴的運動場，所以我們覺得上次的體驗還蠻新奇、蠻好的。然後覺得這次他們有辦這個活動，然後有啤酒，那我本身也蠻喜歡喝啤酒，所以就跟家人一起來。 像水圳、像田埂、像農路等等的這些路徑，它都可以藉由喝酒這件事情去走到鄉村裡面，讓走到鄉村裡可以變成是一件舒服而且有趣的事情。 希望講大家吼，這對這好个農田，還過這鄉下，這客家，𫣆俚客家个文化，吼，這傳統个，像這今晡日佢兜去行，食个酒、散步，有石駁坑，有天心路，有該禾麥該豆籃好看吼，哦，恁樣真好啊，黃黃个吼，差毋多加上禮拜做得割咧，哦，靚个靚个風景，哦，又啊拄好恁好个靚个天時，涼涼，毋會當熱。 4年零前，臺灣風禾子協會落來，發現鄉親自家有自家關心个所在，毋過煞有一個共同个困境。縣政府申請開發計畫，分內政部退倒轉去，再過申請就再過退倒轉來，就恁樣來來回回拖了20年，也造成恁多居民在地方項當難好好經營。 這之所以會這樣，當然是因為爭議很多嘛，哈，就是沒辦法有足夠的說服力，哈，說服大家說，這個開發計劃是值得去支持的。可是也因為這樣呢，對地方居民來說，他就有一個困擾，他不知道明天會是怎麼樣，明天是會通過呢，還是明天就會結束這個開發計劃？那一個人、一個地方，面對明天不知道會是什麼樣子的情況的時候，大家其實就有心無力。 所以，臺灣風禾子協會摎清華大學个團隊落去過後，開始乜仰般擴大參與，好分農村有較多樣發展个可能。希望這個摎城市夾界个農村，斬掉个農地做得保留下來，展現農村个多元價值之外，也摎大家共下幻想土地个意義。